Hi students, welcome back to our channel. In this video, we class 8, essay 1, English question paper with answers discuss. In the previous year question paper, students, we have questions, pattern, answers, and in detail. This video will definitely helpful. Don't skip the video, watch till the end. So, this 2023 question paper explain in 2022 question paper, we practice. So, questions are practice. Comment section lo tell me answers vaste. Evening I am going to upload the video with answers video 2022 question paper kuda upload chestan. So don't forget to like the video. So let see section A. So manaki intaku mundu vere subjects lo part A 60 marks, part B 20 marks undedi, mottham 80 marks. Kani English question paper lo ala unda students. So mottham 70 marks untundi, part A part B antu em undadu. So mottham question paper 70 marks and 10 marks manaki oral lo untundi. So 10 marks for oral. So ikkada meer gamaninchochu, the oral test can be conducted for 10 marks depending upon the convenience of the teacher. Mee school lo mee teacher 10 marks oral pedutundi. So question paper matram only 70 untundi, part A part B ala undadu. Okay, make a note of this. So, total question paper 80 marks. So ee format lo untadu, ee format lo untundi. So question paper starts with section A passages. So passages manaki 25 marks untai students. So first passage manaki 15 marks, second passage 10 marks. If 15 marks manaki ella divide aitoyante, so 5 choose the correct answer, 10 question, 5 questions istadu vaatiki 2 marks each untundi, 10 marks. So question answers ki 10 marks, choose the correct answers ki 5 marks. Ee questions ki answer ee passage lone untundi. Okay, ee first passage ki 15 marks, second passage ki 10 marks. So 2 choose the correct answer, 4 question answers, 8 marks. So 10 marks second passage ki ee vidhanga untundi. So in detail ga choopichukunte explain chesthe meeku ardham avutundi. So ee vidhanga first passage ila istadu. So ichi 5 choose the correct answer adutadu, meer ikkada gamaninchochu. So 5 choose the correct answer ki 5 marks. So ee questions ki answers indulone untayi students, manam peddaga kashtapadalsina avasaram ledhu. Kaakapothe ee passage ni ardham chesukoni veetiki answer ni mark cheyalsi untundi. So first passage ki 5 choosing, alage first passage ki relevant gaane 5 questions istadu meeku ikkada gamaninchandi, 6 7 8 9 10 mottham 5 questions unnai, kaani each question ki 2 marks, 10 marks. So okke passage lo 5 choosings, 5 questions, 10 marks, so 15 marks. So this is about first passage. Nenu veeti em gurinchi em explain cheyan students, answers endukante easy ga untundi, you can score easily. So second passage 11 to 16 questions untai. Second passage kuda ee vidhanga oka passage ichi 2 choose the correct answers istadu. So 2 choose the correct answers ki 2 marks and 4 questions istadu, meer ikkada gamaninchandi, each question ki 2 marks, 8 marks. So okate passage nunchi 2 choosing and 8 marks for 4 questions, so total 10. So manamu English question paper lo 28 marks ki pass marks students. So passages ki first passage ki 15, second passage ki 10, 25 marks. So 28 pass marks lo 25 marks easy to score. Just imagine almost meer ee passage correct chesthe almost meer pass ayipoyinatte. So that is the importance of passages. So don't ignore it. So jagrataga chadukondi passage ardham chesukondi, questions ki answers ni mark cheyandi. Ippudu section B. So idi vocabulary grammar antamo, e vidhanga adugutaru anedi cheptanu. Read the following passage and write as directed. So ee vidhanga oka passage istadu, passage ki number pakkana oka word ni underline chestadu prati daggara. So 17th ki little ane word daggara underline chesadu, 18th 19th. So prati number ki oka word underline untundi, underline word ee vidhanga adugithe aa vidhanga raayali, ante do as directed, ee vidhanga adugithe aa vidhanga. For example meeku chepte ardham aitundi, 17 ee word ki underline chesadu little, write the opposite of the underlined word. 17th ki 17th e check chesukovali. So write the opposite of the underlined word. Little ki opposite enti, big or more. The trees were so glad 18th to have the children. Ikkada 18th ki children ane daniki e vidhanga adigadu ane cheptanu. So 18th unna word 18th question tone raayalsi untundi. Write the singular form of the underlined word. So children ki singular form enti, child. So simple ga. So 19th chudandi, themselves, themselves undi, em raayamannadu ee 19th question ki underline word ki cheptanu. Replace the underline word with the right form. So idi themselves kaadu, themselves, s c l f kaadu students,
SCLVES THEMSELF కాదు సో కరెక్ట్ రైట్ ఫామ్ ఏమో themselves SCLVES సో ఈ విధంగా రాయాలి సో 20th క్వశ్చన్ ఏంటి ఏం జెంట్లీ సో ఇట్స్ ఏం కాదు రైట్ ఫామ్ రైట్ వర్డ్ యూస్ చేయమన్నాడు ఇక్కడ ఆర్మ్స్ జెంట్లీ సో అండ్ వర్ వేవింగ్ దేర్ ఆర్మ్స్ ఆర్మ్స్ అంటే చేతులు జెంట్లీ అబౌవ్ ద చిల్డ్రన్ సైడ్ సో 21st క్వశ్చన్ త్రివ్ అని ఉంది సో ది ఈ త్రివ్ అనే వర్డ్ కి ఏ విధంగా రాయమంటున్నాడు అనేది చూద్దాం రిప్లేస్ ద అండర్లైన్ వర్డ్ విత్ ద రైట్ వర్డ్ దట్ ఈస్ ప్రొనౌన్స్డ్ సిమిలర్లీ సో ఇక్కడ త్రివ్ త్రూ ఇక్కడ త్రూ ద గ్రీన్ గ్రాస్ అండ్ లాఫింగ్ THROUGH సో రైట్ వర్డ్ త్రూ సో ఈ విధంగా అడుగుతాడు అండర్లైన్ చేసిన వర్డ్ని ఏ విధంగా అడిగితే డైరెక్ట్ చేస్తే ఆ విధంగా రాయాల్సి ఉంటుంది సో ఈజీ టు స్కోర్ 5 మార్క్స్ స్టూడెంట్స్ ఎందుకంటే ఇక్కడ లిటిల్ ఆపోజిట్ మీనింగ్ సింగులర్ ప్లూరల్స్ ఈ విధంగా అడుగుతాడు సో చాలా ఈజీగా ఉంటుంది సో ఇంకొక పేపర్లో లాస్ట్ ఎండ్ ఆఫ్ దిస్ వీడియోలో ఒక పేపర్లో ఇట్లాంటిది ఇస్తాను మీరు ప్రాక్టీస్ చేయండి దీనికి ఆన్సర్స్ ఈవినింగ్ వీడియోలో పెడతాను మూవింగ్ ఆన్ టు ద నెక్స్ట్ 4th సెక్షన్ కంప్లీట్ ద ఫాలోయింగ్ ప్యాసేజ్ చూస్ ద రైట్ వర్డ్స్ ఫ్రమ్ ద చాయిసెస్ గివెన్ బిలో సో ఈ ఫిల్ ఇన్ ద బ్లాంక్స్లో రైట్ వర్డ్ని మనం చూస్ చేసుకోవాల్సి ఉంటుంది ఫర్ ఎగ్జాంపుల్ 22nd ఫిల్ ఇన్ ద బ్లాంక్లో ఈ 22nd 4 ఆప్షన్స్ ఉన్నాయి కదా వెన్ విచ్ హూమ్ హూ ఈ 4లో ఒకటి అప్రోప్రియేట్ వర్డ్ అంటే ఒకటి కరెక్ట్ వర్డ్ ఉంటుంది అది మాత్రమే రాయాలి ఏ లయన్ వాజ్ వన్ స్లీపింగ్ ఇన్ ద జంగల్ వెన్ ఏ మౌస్ స్టార్టెడ్ రన్నింగ్ అప్ డౌన్ ఈస్ లార్జ్ బాడీ ఇక్కడ 23rd కదా 23rd బ్లాంక్ 23rd ఆప్షన్స్ చూసుకోవాలి లార్జెస్ట్ మోర్ లార్జ్ లార్జ్ లార్జర్ సో ఇక్కడ కరెక్ట్ ఆప్షన్ సి సో అది అప్రోప్రియేట్ వర్డ్ మాత్రమే ఫిల్ చేయాలి దిస్ డిస్టర్బ్డ్ ద లయన్స్ స్లీప్ సో హీ వోకప్ ఇక్కడ కరెక్ట్ ఆప్షన్ సో హీ వోకప్ క్వైట్ యాంగ్రీ హీ వాజ్ అబౌట్ టు ఈట్ ద మౌస్ వెన్ ద మౌస్ డెస్పరేట్లీ రిక్వెస్టెడ్ ద లయన్ టు సెట్ హిమ్ ఫ్రీ ద లయన్ అగ్రీడ్ అండ్ లేటర్ వెన్ ద లయన్ వాజ్ ఇన్ ట్రబుల్ ద మౌస్ హెల్ప్డ్ ఇట్ సో ఇది చాలా ఈజీగా ఉంటుంది స్టూడెంట్స్ ఆప్షన్స్ ఇస్తాడు ఆప్షన్లో కరెక్ట్ వర్డ్ ఫైండ్అవుట్ చేసి ఫిల్ ఇన్ ద బ్లాంక్స్లో రాయాలి సో 5th బిట్ చూద్దాం క్వశ్చన్ పేపర్లో ఇది ఎర్రర్ని ఐడెంటిఫై చేయాల్సి ఉంటుంది సో ప్రతి నంబర్ తర్వాత ఒక సెంటెన్స్ ఉంటుంది ఆ సెంటెన్స్లో ఒక ఎర్రర్ ఉంటుంది సెంటెన్స్ మొత్తంలో ఆ సెంటెన్స్ మొత్తంలో ఒక ఎర్రర్ని మనం ఐడెంటిఫై చేసి రీరైట్ చేయాలి ఐ రిపీట్ వన్స్ అగైన్ సో 5th సెక్షన్ మనకి ఎర్రర్ రైటింగ్ ఉంటుంది నంబర్ ఇచ్చి నంబర్ తర్వాత ఏదైతే సెంటెన్స్ ఉందో ఆ సెంటెన్స్లో ఒక ఎర్రర్ ఉంటుంది అది ఐడెంటిఫై చేయాలి దెర్ ఈజ్ ఎ కోల్డ్ మాయిస్ట్ ఆన్ ద మార్నింగ్స్ దెర్ ఈజ్ ఎ కోల్డ్ సో 27th ఏం ఎర్రర్ ఉన్నదో చూద్దాము దేర్ ఈజ్ ఎ కోల్డ్ మిస్ట్ ఆన్ ద మార్నింగ్స్ దేర్ ఈజ్ ఎ కోల్డ్ మిస్ట్ ఆన్ ద కాదు ఇక్కడ ఇన్ అనే వర్డ్ రావాలి సో దేర్ ఈజ్ ఎ కోల్డ్ మిస్ట్ ఇన్ ద మార్నింగ్స్ సో 28th సెంటెన్స్లో ఒక ఎర్రర్ ఉంది అదేంటో ఐడెంటిఫై చేద్దాం ఇఫ్ ఐ క్యాచ్ కోల్డ్ ఇట్ డస్ నాట్ లీవ్ మై ఫర్ ఎ లాంగ్ టైమ్ ఇక్కడ లీవ్ మై ఫర్ ఎ లాంగ్ టైమ్ కాదు లీవ్ మీ ఫర్ ఎ లాంగ్ టైమ్ సో ఎర్రర్ అనేది మై సో దాని ప్లేస్లో మీ రాసి రీరైట్ చేయాలి మొత్తం సెంటెన్స్ సో 29 నంబర్ తర్వాత ఏదైతే సెంటెన్స్ ఉందో అందులో ఒక ఎర్రర్ ఉంది అది ఫైండ్ అవుట్ చేయాలి టెల్ హిమ్ టు సెండ్ అన్ బ్లాంకెట్ వోంట్ యూ ఎ రెడ్ వన్ సో టెల్ హిమ్ టు సెండ్ అన్ కాదు ఏ అన్ ఎప్పుడు యూజ్ చేస్తాం ఇక్కడ ఓవల్ ఉన్నప్పుడు యూజ్ చేస్తాం సో ఎర్రర్ అన్ దాని ప్లేస్లో ఏ పెట్టాలి టెల్ హిమ్ టు సెండ్ ఎ బ్లాంకెట్ సో 30th కూడా ఎర్రర్ ఉంది ఐడెంటిఫై చేద్దాం ఐ హ్యాడ్ ఎ బ్లాంకెట్ ద వన్ హీ బ్రింగ్ ఫర్ మీ వెన్ హీ వాజ్ స్టడీయింగ్ ఇన్ మెడ్రాస్ సో ద వన్ హీ బ్రాట్ మీ ఫర్ BROUGHB బ్రాట్ మీ ఫర్ మీ సో 31st క్వశ్చన్లో కూడా ఒక ఎర్రర్ ఉంది ఇట్ ఈస్ ఆల్ టాటెడ్ నౌ జస్ట్ ఎ బాల్ ఆఫ్ నాటెడ్ యాన్ సో ఇక్కడ వర్డ్స్ ఎక్స్చేంజ్ చేసుకోవాలి సో జస్ట్ ఎ బాల్ ఆఫ్ నాటెడ్ యాన్ సో ఈ విధంగా ఎర్రర్ని ఐడెంటిఫై చేసి రీరైట్ చేయాల్సి ఉంటుంది స్టూడెంట్స్ నెక్స్ట్ సెక్షన్స్ చూద్దాం కన్వెన్షన్స్ ఆఫ్ రైటింగ్ ఒక చిన్న ప్యాసేజ్ ఇచ్చి దానికి క్యాపిటల్ లెటర్స్ అండ్ పంక్చుయేషన్ మార్క్స్ రాయాల్సి ఉంటుంది సో వాట్ సేడ్ ద మాస్టర్ అట్ లెంత్ ఇన్ ఎ ఫెయింట్ వాయిస్ ప్లీజ్ సార్ రిప్లైడ్ ఒలివర్ ఐ వాంట్ సమ్ మోర్ సో వాట్ కొటేషన్ మార్క్స్
with question mark. Say the master at length in a faint voice. Please, sir. Please, tarvata, comma, sir, quotation marks, replied Oliver, comma, I want some more, full stop. So, ee vidhanga manamu punctuation marks, capital letters use chestu ee ichina sentence ni passage ni ee vidhanga raayalsi untundi students. Easy to score 5 marks. So, akkada mistakes poyina full stop, comma, ivanni pettina manaki minimum 2 to 3 marks easy ga vastayi. Okavela meeku sariga cheyakapoyina. Next section di very important section. క్రియేటివ్ రైటింగ్ 20 మార్క్స్ ఉంటాయి. సో ఈ క్రియేటివ్ రైటింగ్ అంటే ఏం లేదు స్టూడెంట్, డిస్కోర్సెస్ మనకు తెలుసు. సో డిస్కోర్సెస్ ఆర్ వెరీ ఇంపార్టెంట్ ఇన్ ఇంగ్లీష్ సబ్జెక్ట్. సో టూ డిస్కోర్సెస్ అడుగుతాడు, మేజర్ డిస్కోర్స్ అండ్ మైనర్ డిస్కోర్స్. సో మేజర్ డిస్కోర్సెస్లో టూ ఇస్తాడు, ఇంటర్నల్ చాయిస్ ఉంటుంది, మనకి ఏదైనా ఒకటి అటెంప్ట్ చేయాల్సి ఉంటుంది. మైనర్ డిస్కోర్సెస్లో కూడా టూ ఇస్తాడు, ఒకటి మాత్రమే అటెంప్ట్ చేయాల్సి ఉంటుంది. మేజర్ డిస్కోర్సెస్కి 12 మార్క్స్, మైనర్ డిస్కోర్సెస్కి 8 మార్క్స్, టోటల్ 20 మార్క్స్. సో ఈజీ టు స్కోర్. సో మేజర్ డిస్కోర్సెస్లో ఏ క్వశ్చన్స్ ఇచ్చాడో చూద్దాం. సో సిచ్యుయేషన్ ఇచ్చాడు, హింట్స్ ఇచ్చాడు, కన్వర్జేషన్ రాయమన్నాడు. సో కన్వర్జేషన్ ఈజ్ వెరీ ఇంపార్టెంట్. అలాగే సెకండ్ ఏమిచ్చాడో చూద్దాం. దీనికి ఆప్షనల్గా లెటర్. సో లెటర్ రైటింగ్ ఇచ్చిన హింట్స్ ద్వారా రాయాల్సి ఉంటుంది. సో ఇంతకుముందు చెప్పినట్టు మేజర్ డిస్కోర్సెస్లో రెండు ఇస్తాడు, ఒకటి మాత్రమే రాయాలి, 12 మార్క్స్ మీరు ఇక్కడ గమనించవచ్చు. సో మైనర్ డిస్కోర్సెస్లో కూడా రెండు ఇస్తాడు, ఏదైనా ఒకటి రాయాల్సి ఉంటుంది, ఇంటర్నల్ చాయిస్ ఉంటుంది. ఇక్కడ ఏం అడిగాడంటే సో డైరీ ఎంట్రీ అడిగాడు. సో ఇచ్చిన సిచ్యుయేషన్ ప్రకారం డైరీ ఎంట్రీ రాయాలి అండ్ దీనికి ఆప్షన్గా పోస్టర్. సో ఇక్కడ హింట్స్ ఇచ్చాడు, దాని ప్రకారం పోస్టర్ రాయాల్సి ఉంటుంది. సో నేను కొన్ని సజెస్ట్ చేస్తాను స్టూడెంట్స్, టెక్స్ట్ బుక్ ప్రకారము అవి కంపల్సరీగా ప్రిపేర్ అయ్యి వెళ్ళండి మేజర్ అండ్ మైనర్ డిస్కోర్సెస్కి. సో ఈ డిస్కోర్సెస్ని తరువాత నేర్చుకోండి. సో టూ ఇస్తాడు కదా, ఈ రెండిట్లో ఫస్ట్ ఎప్పుడు ఈ గ్రూప్ ఏ నుంచి ఇస్తాడు, స్టోరీ ఆర్ నరేటివ్, కన్వర్జేషన్, డిస్క్రిప్షన్, ప్లే ఆర్ స్కిట్, ఇంటర్వ్యూ. సో మనం ఇంకా ఈ క్వశ్చన్ పేపర్లో గమనించినట్టయితే కన్వర్జేషన్ ఇచ్చాడు, దీనికి ఆప్షన్గా బయోగ్రఫీ, ఎస్ఏ, లెటర్, న్యూస్ రిపోర్ట్, స్పీచ్, ఈ దీంట్లో లెటర్ ఇచ్చాడు. సో ఈ 5 + 5 = 10లో ఏవైనా రావచ్చు. సో తరువాత నేర్చుకోండి, ఫార్మాట్ ఒకటి నేర్చుకుంటే సరిపోతుంది. అదే మైనర్ డిస్కోర్సెస్లో రెండు ఇస్తారు, ఒకటి రాయాలి, మెసేజ్, నోటీస్, డైరీ, స్లోగన్. సో డైరీ ఇచ్చాడు ఈ క్వశ్చన్ పేపర్లో, పోస్టర్, ఇన్విటేషన్, ప్రొఫైల్, ప్లాకార్డ్, పోస్టర్ ఇచ్చాడు. సో ఈ నోటీస్, డైరీ, పోస్టర్, ఇన్విటేషన్ చాలా ఇంపార్టెంట్ స్టూడెంట్స్, ఎక్కువ ఇవి చూసుకోండి. మళ్ళీ చెప్తాను, నోటీస్, డైరీ, ఇన్విటేషన్, పోస్టర్ తర్వాత నేర్చుకోండి. మైనర్ డిస్కోర్స్లో ఒకటి వస్తుంది, మేజర్ డిస్కోర్స్లో జనరల్గా కన్వర్జేషన్, డిస్క్రిప్షన్ అడుగుతున్నాడు, ఆర్ లెటర్, ఎస్ఏ, ఈ రెండు ఎక్కువ అడుగుతున్నాడు. సో అన్నీ చదువుకుంటే బెటర్. ఇప్పుడు మీరు 2022 క్వశ్చన్ పేపర్ని ప్రాక్టీస్ చేయండి. సో ప్రాక్టీస్ ఇస్ వెరీ ఇంపార్టెంట్ ఇన్ ఇంగ్లీష్. ఇంగ్లీష్లో క్వశ్చన్ ఆన్సర్స్ ఉండవు కాబట్టి గ్రామర్ మీద ఎక్కువ ఎంఫసిస్ చేయండి, డిస్కోర్సెస్ మీద ఎక్కువ ఫోకస్ చేయండి. సో మీరు క్వశ్చన్ నుంచి చేయడం ప్రాక్టీస్ చేయండి. సో సెక్షన్ బి, వొకాబులరీ అండ్ గ్రామర్. సో ఢిల్లీ ఈజ్ టూ ఎక్స్పెన్సివ్. ఎక్స్పెన్సివ్కి ఏ విధంగా అడిగాడో దాని ప్రకారం రాయండి. రైట్ ద వర్డ్ సేమ్ మీనింగ్. సో జస్ట్ గో త్రూ ద క్వశ్చన్ పేపర్. చూస్ ద కరెక్ట్ ఆన్సర్ అండ్ రైట్ ఇన్ యువర్ ఆన్సర్ బుక్. ఆ ఇందులోనే రాయడానికి ప్రయత్నించండి ఇచ్చిన ఆప్షన్స్ ద్వారా. 22nd కి 22nd 4 ఆప్షన్స్లో ఏది అప్రాప్రియేటో చూసుకొని ఆన్సర్ ఫిల్ చేయండి. సో వీటి ఆన్సర్స్ నేను సాయంత్రం వీడియోలో అప్లోడ్ చేస్తాను, మేక్ ఏ నోట్ ఆఫ్ దాట్. సో 5th సెక్షన్లో ఎర్రర్ రైటింగ్ ఉంటుంది. సో 27 తర్వాత ఉన్న ఒక సెంటెన్స్లో ఒక ఎర్రర్ ఉంది, అది ఐడెంటిఫై చేయాలి. అలాగే 27 to 31, జస్ట్ గో త్రూ ఇట్ వన్స్. సెక్షన్ సి, కన్వెన్షన్స్ ఆఫ్ రైటింగ్. దీన్ని పంక్చుయేషన్, క్యాపిటలైజ్, క్యాపిటల్ లెటర్స్, కామా, ఫుల్ స్టాప్ ద్వారా రాయాల్సి ఉంటుంది. మేక్ ఏ నోట్ ఆఫ్ ద
సెంటెన్స్. సెక్షన్ డి డిస్కోర్సెస్, ఇక్కడ డిస్క్రైబ్ అని ఇచ్చాడు, లెటర్ ఇచ్చాడు. మేజర్ డిస్కోర్సెస్లో ఒక ట్రయల్స్ ఉంటుంది, మీరు రెండు ప్రాక్టీస్ చేసుకోండి. మైనర్లో ఇన్విటేషన్ అండ్ డైరీ ఎంట్రీ. సో ఇవన్నీ ప్రాక్టీస్ చేయండి స్టూడెంట్స్, డెఫినెట్గా హెల్ప్ఫుల్ అవుతుంది. నేను ఈవినింగ్ ఈ క్వశ్చన్ పేపర్కి ఆన్సర్స్ అప్లోడ్ చేస్తాను. థ్యాంక్ యూ.